హలో, ఎవరితో మాట్లాడినా దగ్గు, జలుబు, రొంప అని చెప్పి కంప్లైంట్ చేస్తున్నారు. నోరు బాగుండట్లేదు, అసలు ఏమీ తినాలనిపించట్లేదు అని చెప్పేసి మంచి చిటికా చెప్తాను చూడండి. ఇక్కడ ఒక గిన్నె తీసుకున్నాను. ఇందులో 2 గ్లాసుల నీళ్ళు వేసేయండి. వేసిన తర్వాత ఒక 5-6 లవంగాలు తీసుకోండి. అలాగే ఒక 2 చిటికెల పసుపు, 2 తమలపాకులు ఇలా వేసిన తర్వాత బాగా మరిగించండి. 2 గ్లాసుల నీళ్ళు 1 గ్లాస్ అయ్యేంత వరకు మరిగించి గోరువెచ్చగా ఉన్నప్పుడు తాగితే గనక గొంతు నొప్పి వెళ్ళిపోతుంది. దగ్గు, జలుబు కూడా 1-2 డేస్లో పక్కా తగ్గిపోతుంది. ఇది చేయండి. చాలామందికి ఇప్పుడు బాగుండట్లేదు కదా, అందుకే చిన్న చిట్కా. బాయ్.